서울국제도서전 N년차 북튜버가 책 개미지옥에 빠지는 과정. 첫 번째, 부스 배치도를 보면서 재미있어 보이는 부스를 미리 체크한다. 브레드, 빵 파는 곳인가? 두 번째, 도서전에 가서 부스를 살펴보다가 원래 좋아했던 책을 우연히 발견한다. 나 이 출판사 좋아하나? 세 번째, 책을 직접 만드신 분의 진심이 담긴 책 설명을 듣는다. 근데 다 맛있어요. 지갑이 무장 해제되는 순간. 네 번째, 집에 돌아와서 새로 산 책을 놓을 공간을 하나 더 만든다. 아, 요리책 그만 사야 되는데. 그런데 너무 재밌는 걸 어떻게 해?